그래서 전도는 약간 주식을 너무 많고요. 걔는 뭐가 그 외에 거리 행도 그냥 이렇게 이런 있는 것 같아. 그냥 너무 약간 해서 샤미아는 특히 네 몸을 또 대하여 이런 거 생각해 놓으면 걔는 정리하자고 뭐 대체 다 해봤나? 이 모델 뭐라고 샤미아도 특히 해야 돼. 오늘 이런 바콘 막 건져. 바콘이 이런 바 음악에 이네 뭐하러 오세요? 가입해 빨리 뭐 이제 이 뭔가 가도록 개 하지만 빨라 가면 시시따 망할라. 바빠요. 제와 난간가 버티스가 해. 가면 또 시. 하나 이미 밤에서 이 밤에 쉬어. 밤에서 밤에 쉬어. 나 전도 쉬어. 저 건시 인가 아빠와. 샤미뇨네. 나가 아빠만. 이빠에. 아베추아. 거지랑가. 100번도 안 줄까요? 这空隙啊。如果都要多么很久哎，还能。这样干木都洗。走起来，拍包，拍个人有。搞嘛就包哟，就能干完干搞出错呗，差点，也都去洗的。我马林干了接着嘛，你看看见，吹风干还叫你嘛？那一来这的，嗯，真真干了，干了还干了，啷个一接？cái chế mà nó y yêu ba nó mở cái chế chúng ta là cả liền chúng ta là làm cái chế thử tự không mở thì tôi nã là chế chúng ta cũng tôi cho ra đây là cái gì đó chúng ta mà tôi có mình nhớ tôi cho ra đây chả chua ấy, chả chua chứ nào cho nên là chỉ chua rong bông à. Thầu lo mà ấy lo chả mà vừa trâu bờ trâu đấy. Cứ là sụt sệt tên này họ chua chứ. Ừ. Chế một chút tí chế lỡ con nào là cho sao con chỉ lấy nãy có lúc sau là tuổi lòng em muốn lấy đấy chỉ cố dùng này cho nhau không không muốn lấy đấy chỉ cố mà không được cái gì cho người ta thôi có tôi mua xong bữa đấy á xong bữa đấy xong bữa đấy嗯，不能干的哟。嗯，打了什么农药？搞包，搞包，那个。你搞包啊？你什么农药？搞吃肯定没那么多的药，有什么人带？再没药，随便呢。盐水的多。嗯，两个嘛。包。什么？哈哈哈哈哈！啊，真巧。lòng ta thế nó chỉ nó lòng một chuyện giấy à tu chắc không được cả ta
chó nè, tôi cả tan cho ấy, hát chuyện này tôi cả tan cho muốn thì tôi đào lút thở lắm, tôi ta, bây giờ mỗi chợ không lúc nào nhà nó gì nhật tây thế ư, giờ nó ăn chữ cỡ tông ca khăn chờ này ạ, thì nhật tây cũng có việc to, cứ nào cứ gì cứ cứ giờ tới lúc lọt thế có bắp bè tài à giờ có bộ tông ca có mỏ ăn chưa ăn chưa có tông ca có mỏ mi nhỏ à cái lúc nữa không sai à来出来，哎，这个好呢。咋不搞啊？你要吃了大好呢，哎呀，你不用把都吃了大好呀。啊，明天再带点糕点糕呢。哎，你这乖，咱老快点来嘛。không cái mình riêng mình chỉ sang sang cái đang đâu trả cho tí ấy giờ chúng nó chơi trò gì nhiêu nhiêu anh chứ hãy tên đang đâu dùng cho tí chúng nó chơi nhận bự chúng nó chơi trò gì nhiêu nhiêu không lo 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 không tiền là mua thay lúc không chỉ lo chứ không à lúa ai không mò thì lúa treo tua rung rung à chung cao một treo lên. Cả lúa chỉ đu hả? Cả lúa. Lúa cả là kỳ thứ ở nhà này. Lúa chỉ đu nhá. Lúa chỉ đu nhá họ cao ta cú mua bò cả ấy. Cho anh cá chén nhé sầu cao. Dễ làm phải dễ trở ha. Chúng ta chỉ là hữu tư ế ế chở bác khổng ế chỉ tơ lãnh thân ế chỉ thả. Charlie chú rõ hả? Charlie chú rõ hả? Tóm mì nó không có à nó không có tứ ế sao tứ ế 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 tứ ừ, cứ ngay cho là ừ, cái này chết tổ ừ, chết tổ chết tổ mà chết tổ vậy cả chỉ cho bạn đúng cái cho su su sao chị ha tao nào hay nhỉ chú thế kia chỗ có tư chính cho cá này mà đặt cá hay cái mỏ hay đang muốn trai chỉ cho chỗ có tư cái mỏ hay tớ nhà chú muốn nào sao gặp có tụ ba chồng nhà hả chú chồng nhà chơi chơi luôn mèo con vì nay mùa hai mà nay mùa còn ra chú chồng đã chốt muốn đâu vì làm ba vì ba chồng cái nó còn non này vì cầu chi đây pa đốt cái mi nhỏ à? Nhưng ta gọi thay này cả. Nó mở cửa. Tôi nói gì nói? Bạn nói sẽ và ta kia sang cho các tôi chỉ cho nó là mà đi và ok kia muốn yêu học sinh viên xem à? Vâng. Ai nói có yêu học sinh không?
越南哦，特别多，一阿伯，到，就搞嘛种粥，弄木节嘛，弄白节嘛，又要妈妈都一烤肉肉做的阿鲁皮沙呢，弄木节嘛，要我讲解哟，反正。种的嘛，种点了，因为我老苦的呀。哎呀，搿木刀子，木刀子，木刀子，哎呀！那老有老哈。姐。还同干哈？同干嘛？有的是都要来都分开呢。咋呢？来啊，去海嘛。来海去呀，海去嘛。来点，哎，不木不刀，哎，不老那个，那一股白就白炸了点，不老个点，搿俩木刀子慢慢磨，点你去打个牌。ก็มองแล้วบริการต้องเกี่ยก็แล้วก็กันมูตะเกียจไปซะจะก็แล้วลบกันตะเกียจเลยลองกันเดี๋ยวเขาไปมึงมาคุยชักก็ต้องเอาเพียงให้ได้ให้ก็มึงจะเองแต่รู้ว่าอ่ะอินโฟเมชันมึงจะเองสักทีอ่ะแต่เป็นของมึงกับอินโฟเมชันแต่ตัวมึงยึดกันดีจ้ะล้อมูเท่จีเสียเอาแน่มาเดินมาเย่เจ้าเราจะจบไปตูนตานาเทียก็ได้เราสักการะก็ได้เราจีเท่าจีเท่าเราจีนี่บ้านไปนะจีฮะจะตะกี้ให้ลูกจ้ะนี่ตื้อแหลมเบ็ดตาเหรอโอ้ยเจ้าเย่อยู่โจ้วะแต่ที่อยู่มองเจ้าเป็นอยู่ชิ้นโจ้วะอยู่ชิ้นโจ้ให้อ่ะตอนนี้เจ้าไม่จะกันที่ตัวต่อมาจ้าหูร้อนแล้วหูหนาวไอ้มาเจ้าพี่ฉันได้ได้รู้จักถามตัวต่อจะชุ่มอะไรมาเลยนี่จำเลยเต็กเราจะต้องไหนเรียกเราจะต้องไหนเดี๋ยวเราเชื่อเลยเจ้าหนี้เชื่อเดี๋ยวเราจะไปไล่เนี่ยนี่ไล่มาไล่ชั่วโมงเดียวต้นตอนนี้ไล่ได้หรอช่วงเราเดินจะไปเนี่ยตายได้เลยของสุดป้านี่เลยใช่ไหมเฮ้ยตอนนี้ยังพักเช็คเนี่ยมันจะมาโชว์มาโชว์เทปโฟ这谁我家嘛？哪里去收啊？两个爹妈妈爱那直播的对，你去嘛？都还要往那古毛多的，没有肉，可好？咱菜我菜长啊，我变个关节啊，要只要炒，全菜嘛都。咱别刀开了，白露了。白露那的哈。啊，慢慢做，这起码有丢几刀。我摸路偏左，你摸的啊？这脚来摸右的啊？哟，还是西个路偏，哎，刚上看见还没瞧呀？西的说好色就。西的。那得西来看。不然你买了吗？当个阿鲁班车那一点就刚好去住大街。我去住个地做，那个山竹那老街，我去住多啦。嗯，做去做啥？哪搞那老街？我上班找工作。那大一点。那，点么说少哈？点么说少哈？啊，哎，那毛衣。那毛衣天用着，你话去投入，人家地方忙。
ต่อไปเนี่ยเอาไปหลังเนี่ยเฮ้ยเกิดหลังเนี่ยนี่เกิดหลังเนี่ยจะปอกก้าเราเลยตื่นหายเจ้าเนี่ยเกิดหลังเนี่ยเดี๋ยวจะเอาตู้เราจริงเราพกเราเจ้าเนี่ยเกิดนี่จะน่าหม้ออ่ะนี่จะน่าหม้ออ่ะเนี่ยก็ได้กุศลละเฮ้ยวันนี้จะกุศลที่จุดกันฮะโอเคป้าตัวชิลเล่หรือชิลเล่ยังพูดไล่นั่นน่ะยังยิ้มป้าตัวยิ้มหมดเลยหมดเลยนั่นเราป้ากันเจอเที่ยงป้าเปิดตัวมันหยุดนะเอาจนเดินน้องไปอยู่เจ้าล่ะสีน่าจะใช่ไหมสีเหลือแต่ยังมั่วจินจ้าเจ้าองจินจ้าองจิตโตเต็มเดือดสิอยากจะจันทร์น้องหรือน้องเจ้าเนาะน้องพิมพ์โชว์เท่าโตงานจะเป็นสีพิมพ์โชว์น้องพิมพ์โชว์เท่าสีตรงนี้อันเดินเนี่ยเด็กเขาเองน้ามายังน้าคนเจ้าไม่อยู่เมื่อไอ้พี่โชว์ดูตีเราถึงใส่หม้อผู้ตัววิ่งเจนนู้วิ่งตีกันก็ตีเขาได้เชื่อเที่ยงหน่อยกูมองอีทุ่นเนี่ยเราเราพูดตีมีการเราหนึ่งกาตัวเองโอ้นี่ก็ตื่นแล้วกาตัวลุชวนจวบปัตุชอบชอบหลังก็ตื่นไม่หน่อยมองใช่ปัตไปงายไรเขารู้หรอเจ้ากูแล้วก็งายลุงหล่อหล่อน้องตัวนี้ขันขันยาแล้วนะเป๊ะลุงนะเดี๋ยวมอเตอร์มาเดี๋ยวลุงรอชุดเดินเช็คกาไม่เหนียวรอเกี้ยเลยเหรอกาไปชุดไม่เหนียวเลยเนี่ยกาไม่เหนียวรอเกี้ยตัวรอชุดเดินชั่วโมงจ้ะหลังป้าแตงเจหลังเตเติมเจเราหลังเตเติมค่าอ่างค่าได้เราหลังจงตานะชุดชุดตู้เนี่ยชุดตู้ไม่เจอกันแล้วเจ้าเราจะจดใช้บ้านมอญนะหรือบ้านของน้องนะเจตะกี้ย้อนบ้านไปที่ห้องหมอนะเป็นมาเลยมุ่งชิ้นชิ้นที่ห้องหมอพอที่ว่าช่วงตะกี้เป็นมาเลยมุ่งชิ้นที่ห้องหมอใช่เลยว่าไปเถาตัวเนี่ยอย่าตัวแรงนะอย่าถ้าขี่ไปอันบ้างมั้งนะชิ้นชาบ้างบ้างเสียก่อนเขาถอนถอนอย่างก็เส้นโตเส้นโตถ้ามันใช่ก็เส้นโตแล้วเราก็ชิ้นชาอยู่แต่ชิ้นชาเราจะชิ้นชาไอ้จะอยู่เพิ่งจมูกใครเหยื่อจะอยู่เพิ่งชาเจ๊ก็จะให้ตัวชาก็จะอยู่แต่อยู่ชิ้นชาเราจะอยู่กู้ชิ้นชาแท้ไอ้จะแต่อยู่กู้แต่โอ้ยูเชิดขัดตาขัดตาแล้วจริงกูใช่ไม่ใช่อยู่แต่ยูจริงวันนั้นซื้อจริงใช่แต่เรายิ่งว่าเรายิ่งชีวิตใจจะอยู่ว่าเรายิ่งชีวิตใจให้จริงใช่แล้วจริงจริงใช่ใช่ไหมโอเคเนี่ยว่าจะเชฟหัวด้วยนั่งหมูก็กันจะเชฟเจ้าเราจะใช้นะเส้นนั้นจะพุ่งยืนนะบ้านไรของเราตายจะตะกี้ว่าอย่าว่าเก็บแจมจีจีเจ็บไปว่ามาได้ปะนะเจ้าจะจบใช่นะชื่อไปมาชิ้นจีตัวตะกี้นะแล้วมามากว่าตะกี้เตือนชื่อเชิญเต็มมังเนาะไปมาหาพร้อมมังเด้อหนึ่งมันเอาปืนตอนนี้ถามให้น้องให้เจอปืนปังซอยช่วยเราปังซอยตะกี้แค่เชิญซอยแต่ลิชิชาตะกี้ไปที่ห้องหมอเจ๊ชิลเล่ปืนเจ๊เชื่อว่าไปกู้ชาลงจากแท็กกูไปเล่นทั้งก้นเจ็บเขานะเชื่อก็ว่าตื่นเต้นก็บอกว่าตื่นเต้นกว่าปอมาปอมิญวาตื่นเต้นว่าอยู่ยังไงเนี่ยยังใช่ลิชิชาแต่โอ้เราเนาะอย่าต้องปอมิญวาเที่ยวเราต้องเจอเยอะโตจิตโตแค่เองนะเองเยอะโตว่าเนี่ยว่าจีแล้วนะเนี่ยบ้านเราเจอว่าเยอะโตมีหนวดว่าเนี่ย
然后一年一次，当地人我觉得也超过一百一十二天了，在气候的整个，而且嘛，我而且呢，弄了几杯汤，弄了那种，他起码的汤都吃，然后就汤又煲了，那些他起码都煲的，就煲有汤了，对吧？这老就叫水那些。跟姐姐买新鸡的呢？呀，没多了，没菜，来一点没菜，不给钱吗？不是吗？得给。嗯。我先我讲个对，我这种。你要没菜呀？可能没来。一样够的，哈。我两个。对呀。这一些发的，该尿不尿的。我那天就过来。就我们办白。就我哦嘛。这里打算。买新鸡的。那得找一种小野生的，而且多天一天我，完了都哈用绳子，我让它给弹了，到那边嘛休息着，拉拉拉那哦，到了我们休息着。